พี่น้อง ค่ายเพลงโตเกียวมิวสิกเปิดตัวศิลปินใหม่ซีซั่นที่ 3 ฤดูกาลที่ 3 ของโตเกียวมิวสิก ศิลปินที่ก้าวเข้าสู่อ้อมกอด มื้อคืนนี่ข้อยเห็นสองคนนำกัน เขาเจ้ามีกลุ่มปิดเนาะพี่น้อง โอ้ย กลุ่มปิดผู้ใหญ่บ้านฟินแลนด์แต่ละเทื่อนี่อลังการ คนเข้ากลุ่มหลายหลาย แตกโคบๆ เดี๋ยวบ่แม่นธรรมดา ขายกลุ่มปิดยามใดล้านแตกดังโป๊ะ ล้านแตกดังโป๊ะ โอ้ย ข้อยละอ่อนซ้อนเพิ่นให้ แล้วก็เป็นการเปิดตัวศิลปินที่เห็นสองท่านด้วยกัน หนึ่งคือน้องพิซซ่า น้องพิซซ่า หลานคุณย่านก ลูกของคุณลูกแพรอุไรพร พี่น้องเอ๋ย มาพร้อมกันกับพ่อ ยินดีต้อนรับพิซซ่าโตเกียวมิวสิกปี 3 ว่าซั่น เพิ่นมาโพสต์ พี่น้องเอ๋ย มื้อนั้นก็มาพร้อมกันกับพ่อ ร้องเพลงแสดงเทิงฮ้านเทิงเวที ผู้ใหญ่บ้านฟินแลนด์ก็ออกมาพูดคุยนำ ต้อนรับเปิดตัวศิลปินคนใหม่ ว่าซั่นว่านั่นน่ะ น้องพิซซ่า ก่อนหน้านี้ก็อยู่กับคุณแม่นกน้อยอุไรพร ย่านก บัดนี้ก็ลาลงแล้วเรียบร้อย พี่น้องเอ๋ย หลังจากลาลง พ่อลูกแพรก็มาโพสต์คลิปว่า ประมาณว่าผู้ใดสนใจจ้างบ่น้อ สิออกงานคู่กับลูกชาย ลูกแพรอุไรพร คู่กันกับพิซซ่าอุไรพร ผู้ใดสนใจจ้าง ติดต่อตามเบอร์โทรนี้ พะนะว่า ตอนแรกว่าจั่งซี้พี่น้อง ว่าสิมาเดินสายคู่กันกับลูก บัดนี้มื้อนี้มาเปิดตัวที่เวทีโตเกียวมิวสิกเป็นครั้งแรกพี่น้องเอ๋ย อีกท่านหนึ่งที่มีการเปิดตัวบนเวทีโตเกียวมิวสิก ปันปันชยาภรณ์ ร่วมสร้างสรรค์ผลงานโตเกียวมิวสิกปีที่ 3 พี่น้องเอ๋ย น้องปันปันชยาภรณ์ หรือปันปันจริยา อดีตนางเอกสาวน้อยเพชรบ้านแพง แล้วก็เป็นมิสแกรนด์โคราชด้วยพี่น้องเอ๋ย ตอนแรกก็เข้าใจว่าไปลาลงบอสโจ บัดนี้ก็เข้าใจว่าสิไปอยู่ระเบียบเนาะ เพราะว่าเห็นถามข่าวไปหาโบวัชระ ว่าโบวัชระเป็นจั่งใดน้อ พ่อเอกก็มาเตรียมตอบคอมเมนต์อย่างดีเด้ ตอนนั้นน่ะพี่น้องเอ๋ย คนก็เลยซาลือว่าน้องปันปันนี่สิไปอยู่ระเบียบบ่ สิไปเป็นสาวหมอลำขอนแก่นบ่ พะนะว่านั่นน่ะ ก็บ่ทันแน่นอนเทื่อ ตอนนั้นแล้วบ่เปิดเผย บัดนี้มื้อวานนี่ก็มาโพสต์คลิปนี้ หวังว่าการตัดสินใจครั้งนี้ จะไม่ทำให้ FC ทุกท่านผิดหวังนะคะ ว่าซั่นว่า ตอนแรกก็บ่รู้ว่าตัดสินใจแนวใด เดินหน้าเท่านั้น ว่าซั่นว่านะ ใส่ชุดนางงามผู้งามผู้งาม ผู้ลางคนก็เข้าใจว่าลาวสิไปประกวดนางแบบต่อ สิไปเอาดีทางสายนางงามต่อบ่ เดินหน้าเท่านั้น สู้ ว่าซั่นว่านั่นน่ะ บัดนี้ก็มาประกาศตัวว่าเข้าสู่อ้อมกอดโตเกียวมิวสิกเรียบร้อยแล้ว เข้าสู่บ้านหลังนี้อย่างเป็นทางการค่ะ ค่ายโตเกียวมิวสิก ขอบคุณบอสบิ๊ก FC โตเกียวมิวสิกที่ให้การต้อนรับเป็นอย่างดี ขอบคุณพลังรักบ้านสีม่วง บ้านฮักสีม่วงที่เป็นกำลังใจให้ทุกเส้นทางค่ะ ขอบคุณบอสโจสำหรับโอกาสบ้านหลังแรกนะคะ สาวน้อยเพชรบ้านแพง ดีใจมาก ยินดีที่ได้ร่วมงาน ฝากปันปันเป็นสมาชิกในบ้านอีกคนนะคะ ว่าซั่นว่าพี่น้อง มาไล่มื้อแรกกับ อุ้ย ต้อนรับอุ่นหนาฝาคั่ง แดงแดง อันจึ่งขึ่งจิ่งคิง มาลัยนั่น มาลัยด่วน 30 นาทีเลยนะ พี่น้องเอ๋ย 30 นาที อุ้ย เฮ็ดมาลัยงามจัง ฮ้องต้อนรับศิลปินคนใหม่ น้องปันปันชยาภรณ์ แห่งโตเกียวมิวสิก ตกลงเมื่อคืนนี้เห็นสองคนที่โชว์อย่างเป็นทางการ น้องปันปันชยาภรณ์กับน้องพิซซ่าอุไรพร พี่น้องเอ๋ย บนเวทีโตเกียวมิวสิกฤดูกาลที่ 3 เฮาก็มาติดตามตอนต่อไป ก็พากันปังๆ พากันดังๆ เด้อ ดังแล้วให้ดังอีก ปังแล้วให้ปังอีก ให้ฮุ่งเฮืองเหลียงเหลี่ยม เงินคำแก้วไหลมาคือน้ำแกง เงินแสนตกอยู่กลางบ้าน เงินล้านตกอยู่กลางเวทีเด้อ คำแพงอีพ่ออีแม่ข้อยเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ